萬人語人上古詩。關公孫大娘，弟子舞劍去行。杜甫。關公孫大娘，弟子舞劍去行。作者杜甫。昔有佳人公孫氏，一舞劍氣動四方。觀者如山色如喪，天地為之久地亡。福如月色九日落，教如軍地參龍翔。來如雷霆收震怒，罷如江海凝清光。鋼盾珠繡兩隻目。願有弟子傳芬芳，林英美人在白帝，妙舞此曲心融融。有無問答既有意，敢時夫事情反常。先帝侍女百千人，公孫劍氣楚第一。50年間事反掌，風塵風動昏黃色。梨園子弟散如煙，女樂有子應寒日。金屬堆前木已迥，孤桐熟成錯消息。大言急管曲袖章，樂極哀來月當出。老夫不知其所往，足見蓬山轉秋跡。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。